เฮาเป็นลูกจ้าง เฮาก็มาตามหน้าที่ แต่จะมาขับไล่เราหนีออกจาก เร็ว เก็บเวทีให้เสร็จ และออกจากพื้นที่นี้ ภายในเวลาเท่านี้ เท่านี้ เท่านี้ อุ้ย ผมคนอีสานนะ ผมคนกาฬสินธุ์ ผมไม่ได้อยู่ไกลจากร้อยเอ็ดเลย ผมอยู่อำเภอคำม่วง ผมไม่ใช่นักโทษ ต้องมาบอกให้ผมออกจากพื้นที่ตรงนี้ เวลานี้ เก็บเวลานี้ เร็วด่วน แบบนี้ก็มีเหรอ ไม่ให้โอกาสกันเลยเหรอ บ่แม่นคอมพิวเตอร์สิกดตึ๊บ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  คือจั่งเครื่องเสียงอ่ะ มันใช้แรงงานคนนะ ที่จะเก็บเวที และหลวงพ่อท่านก็บอกว่า นอนที่นี่เถอะ อย่าไปเถาะ สิมาไล่หมอลำหยังหนี ผมขอเด้อ จั่งใดผมก็ออกจากพื้นที่ตรงนี้บ่ได้ ถ้าจะจับพวกเราเข้าคุก ในว่าพวกผมมาพักอยู่นี้ กะเชิญมาจับเอาเบิดอยู่นี่ไปเข้าคุก โทษหยัง ผมอยากรู้ว่า โทษมาพักพิงพานี่บ่ มาพักอาศัยอยู่นี่ติ สิบ่ให้คนอื่นมาเอาลูกเอาผัวเอาเมียในอำเภอนี้ได้ติ ในบ้านนี้ได้ติ บ่เอาคนอื่นเป็นมิตรเป็นญาติได้ติ ผมขอเพิ่งพาอาศัยค่ำคืนหนึ่ง มื้ออื่นผมจะออกไปจากพื้นที่นี้ครับ สวัสดีค่ะ พี่น้องค่ะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส พี่น้องคะ เบิ่งหั้นได้ฟังเสียงของคุณพ่อวีรพงษ์ วงศ์ศิลป์นะคะ ผู้นำทีมงานวงหมอลำศิลปินภูไท มื้อนี้งานเพิ่นถูกยกเลิกกะทันหันพี่น้อง บ่แม่นเหตุสุดวิสัย บ่แม่นฝนฟ้าบ่เป็นใจ บ่แม่นพายุเข้าพี่น้อง แต่งานถูกยกเลิกแบบกะทันหัน ทั้งๆ ที่ตั้งเวทีแล้วพี่น้อง ตั้งเวทีแล้ว เหลือแต่ติดไฟบ่ เหลือทำการแสดงเท่านั้นเองพี่น้อง ปรากฏว่างานถูกยกเลิก ซึ่งก่อนหน้านี้เฮาจะเห็นว่าคุณพ่อได้โพสต์เนาะ โพสต์หลายโพสต์พอสมควร จนล่าสุดได้เห็นคุณพ่อพาลูกๆ ทีมงานศิลปินภูไทออกมาไลฟ์ชี้แจงกับพ่อๆ แม่ๆ FC แฟนคลับต่างๆ นะคะ คือชี้แจงถึงเรื่องนี้ว่าเกิดหยังขึ้น ซึ่งพี่น้องก็ได้ฟังไปบางส่วนเบิ่งหั้น ทั้งนี้ทั้งนั้นเท่าที่ได้ยินก็คือ คุณพ่อน่ะพาลูกๆ ทีมงานเนี่ย มาพักแรมถ่าตั้งแต่มื้อคืนเด้ มาพักอยู่วัด มาพักแรมถ่าตั้งแต่มื้อคืน หลวงพ่อเพิ่นก็ใจดี ให้พักแรมถ่า แล้วเพิ่นก็ยัง นี่ ขนาดงานยกเลิก หลวงพ่อเพิ่นก็ยังว่าให้พักแรมอยู่นี่ก่อน ให้นอนอยู่นี่ก่อน อย่าฟ้าวไป แต่พี่น้อง แต่หลังจากที่บอกว่างานยกเลิกเนี่ย มีผู้ออกคำสั่ง บ่ฮู้ว่าเป็นไผนะพี่น้อง มีผู้ออกคำสั่งให้ฟ้าวเก็บสิ่งของ ฟ้าวเมี้ยนฮ้านว่าซั่นเถาะ เมี้ยนเวทีลงมา แล้วฟ้าวออกจากพื้นที่ คุณพ่อลาวจนได้ยกมือไหว้นะพี่น้อง ยกมือไหว้ว่าพวกผมบ่ได้เป็นแบบผู้ร้าย บ่ได้เป็นแบบผู้ที่จะมาสร้างความแบบเสียหายอิหยัง มาแสดงเป็นศิลปิน บ่ได้เป็นโจร บ่ได้เป็นอิหยัง บ่ได้เป็นแบบผู้ร้ายอิหยังเลย คุณพ่อได้ยกมือไหว้ว่าขอพักแรมอีกจักมื้อหนึ่ง เพราะว่าการตั้งเวทีเนาะพี่น้องเนาะ คุณพ่อเพิ่นหลุดโตน หลุดโตนลูกทีมเพิ่น คือเขาตั้งเวทีเขาก็เมื่อยแล้ว ก็ยังต้องรื้อเวทีแบบด่วนๆ แล้วก็ต้องเดินทางติ คุณพ่อลาวก็อยากให้ลูกๆ ได้พัก เพื่อความปลอดภัยก็ปานนั้นเนาะพี่น้อง ลางเทื่อการพักผ่อนบ่เพียงพอ การจะเดินทางไปยามกลางค่ำกลางคืนแบบนี้ ก็บ่ควรล่ะค่ะพี่น้อง แม่นบ่ คุณพ่อจนได้ยกมือไหว้ว่าขอลูกๆ คุณพ่อพักอีกจักคืนหนึ่ง แล้วจั่งจะเดินทางออกไปจั่งซี้ ป๊าดพี่น้อง คือเป็นแบบนั้น ก็เลยว่า เอ้า แค่ยกเลิกงานก็โอเค บ่แม่นบ่ ถ้าคือยกเลิกงานนี่ คุณพ่อเพิ่นก็กับลูกๆ ทีมงานเนี่ย เพิ่นก็ได้รับความเสียหายแล้วเด้ ในความคิดเนาะ แต่ว่าอิหยังคือต้องให้เพิ่นออกจากพื้นที่โดยด่วนนำติ อันนี้มันแม่นอยู่บ่พี่น้อง อันนี้เว้าสู่กันฟังตามที่ได้ยินคุณพ่อลาวเว้าเด้อค่ะเด้อ สิเป็นจริงเท็จอิหยังจั่งใดหม่องนี้คือเฮาบ่ทันได้ฟังอีกทางหนึ่งเด้อ คือฟังแต่ทาง คุณพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทย ว่าถูกยกเลิกงาน แล้วก็มีคำสั่งให้ฟ้าวเก็บสิ่งของ แล้วก็ออกจากพื้นที่ไปโดยด่วนประมาณนี้ คุณพ่อจนได้ยกมือไหว้ว่า ขอคุณพ่อนั้นพาลูกๆ พักอยู่นี่ก่อนได้บ่ เพราะว่าหลวงพ่อเพิ่นก็ให้พักประมาณนั้น ประมาณนั้นนะคะ ตามที่ได้ฟังในนี้ ก็อาจจะเป็นย้อนว่าแบบเคลียร์พื้นที่บ่ได้ บ่ลงโตบ่หรืออิหยัง หม่องนี้ก็ต้องขึ้นอยู่กับผู้ว่าจ้างกับเจ้าของสถานที่ประมาณนั้นเนาะพี่น้อง หรือว่าผู้ที่มีส่วนรับผิดชอบในส่วนนั้น บ่เกี่ยวกับหมอลำ หมอลำนี่ก็คือ คุณพ่อลาวก็ว่าลาวเป็นลูกจ้าง เขาจ้างลาวก็มา แม่นบ่คะ พอบ่ให้แสดง ก็ต้องให้เวลาเด้ค่ะ ก็ต้องให้เวลาเพิ่นเก็บสิ่งของ เก็บ เพิ่นจะพักอยู่หั้นบ่ เพื่อแบบให้ลูกๆ ได้พักผ่อนได้หยัง หม่องนี้ก็ต้องขึ้นอยู่กับว่า มีคนให้พักบ่ สถานที่หม่องหั้น แต่จริงๆ แล้ว ในวัดเนาะพี่น้อง หลวงพ่อเพิ่นก็ให้พักอยู่น่ะ ก็บ่มีหยังเลยล่ะ แม่นบ่ ก็พักได้เด้ จริงๆ เฮาไปลางเทื่อถ้าเฮาเมื่อยเฮาหยัง เฮาก็ยังพัก นำข้างทางนำหยังเฮาก็ยังพักน่ะพี่น้อง มันเกินไปบ่ ในคำนี้หลุดออกมา ตามที่ได้ฟังคุณพ่อเว้านะ มันเกินไปบ่พี่น้องว่า หรืออิหยัง หรือมันเป็นหยังจั่งซี้นะ คือนี่ฟังจากคุณพ่อวีรพงษ์ วงศ์ศิลป์เว้าเด้อค่ะพี่น้อง บ่ทันได้ฟังว่าเหตุการณ์อิหยังมันเป็นจั่งใดนะ คือหมายความว่าฟังจากไลฟ์มา แล้วเฮาก็มาคุยกัน มาคุยกันว่ามื้อนี้เพิ่นถูกยกเลิกงานประมาณนี้ด้วยเหตุผลที่คุณพ่อมาเว้าสู่ฟัง คุณพ่อเป็นแค่ลูกจ้างมาแสดง มาแสดงศิลปะ มาแสดงหมอลำ ให้พี่น้องได้สนุกสนานม่วนซื่น บ่แม่นผู้ที่จะมาฆ่ารันฟันแทงอิหยังจั่งซี้น่ะนะเนาะ บ่แม่นผู้ร้าย บ่แม่นโจร ที่จะต้องแบบว่า ต้องออกไปในทันที ต้องออกไปโดยด่วน ต้องฟ้าวเก็บสิ่งของออกจากพื้นที่ไป มันบ่แม่น คุณพ่อลาวยกมือขอเลยเด้พี่น้อง เอ้า ก็เลยว่า มีแบบนี้นำบ่ ก็เลยว่า เป็นสิแปลกๆ เนาะ พี่น้องว่าบ่ เอ้า พ่อๆ แม่ๆ FC แฟนคลับเนาะ ผู้ใดที่ติดตามกันอยู่ลองแสดงความคิดเห็นเบิ่งนะคะ กับเรื่องนี้ว่าเกิดหยังขึ้นนะคะ เกิดหยังขึ้น แล้วมันเป็นไปได้จั่งใด แต่ขอให้ใช้คำสุภาพเด้อพี่น้อง แบบว่าบ่ได้ไปพาดพิง อย่าไปด่าอิหยังแบบอิหยังล่ะ ที่มันจะเสียหายแบบจั่งใดล่ะ ถึงบุคคลที่สามแล้วกันนะคะ เอาเป็นว่าขอส่งกำลังใจแล้วกันเนาะ ถึงวงหมอลำศิลปินผู้ไทย ถึงคุณพ่อวีรพงษ์ วงศ์ศิลป์เนาะ อ้าว สู้ๆ คือว่าเป็นอีกหนึ่งแฮงใจผ่านหม่องนี้ พี่น้องก็สามารถร่วมเป็นแฮงใจได้นะคะ โดยการพิมพ์คอมเมนต์เนาะ แสดงความคิดเห็นต่างๆ ลางเทื่อก็บ่เข้าใจคือกัน ผิดพลาดจากหม่องใดหม่องนี้ เฮาก็บ่ทันได้ฟังจากผู้ว่าจ้าง หรือว่าจากในส่วนของผู้ที่รับผิดชอบในส่วนนั้น หม่องนี้เฮาบ่ทันฮู้อีหลีพี่น้อง ฮู้แต่จากปากของคุณพ่อวีรพงษ์ วงศ์ศิลป์ ขอเป็นอีกหนึ่งกำลังใจเนาะพี่น้องเนาะ ขอบคุณหลายๆ ที่ติดตามพี่น้องค่ะ ข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังต่างๆ เดี๋ยวพยายามทยอยเอามาฝากมาต้อน เอามาเว้าสู่กันฟัง ขอบคุณหลายๆ เด้อค่ะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ